สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ มาเบิ่งตัวเลขนะครับเด้อครับ ชุดนี้เป็นสรุปหลังหวยออกนะครับเนาะ หลังเลขลาวพัฒนาออกครับ สำหรับ ครับ เพิ่งออกไปหมาดๆ แล้วครับ เพิ่งออกไปบ่กี่ชั่วโมงแล้วครับเนาะ ครับ สำหรับตัวเลขของลาวพัฒนาครับ สำหรับมื้อวันที่ 26 วันศุกร์ล่ะครับ กะสิทางเอฟซีกะสิเห็นเนาะครับเนาะ สำหรับตัวเลขครับ กะทางช่องเซียนยาพาเลาะนะครับเด้อครับ ครับ สำหรับผู้ใดเข้ามาแล้วกะอย่าลืมกดไลค์กดแชร์ครับ กดแชร์ไปเรื่อยๆ ให้หมู่ให้พวกเบิ่งนำนะครับเด้อครับ กะสำหรับทางช่องเซียนยาพาเลาะกะได้นำเสนอ กะมีอยู่ ได้ลงคลิปไปกะมีอยู่สามอาจารย์เนาะครับเนาะ ครับ มีเซียนนอนนา แล้วกะปู่ขุน แล้วกะเจ๊ใหญ่ครับ ครับ กะมีสามอาจารย์ล่ะครับ กะมาเบิ่งการเดินทางของเพิ่นครับ ครับ สำหรับมื้อหว่างหั่นล่ะครับ ครับ งวดนี้ครับ สำหรับปู่ให้มากะมี บนล่างของปู่กะ 05 ครับ 05 6 7 8 9 นะครับ ครับ เลขที่ออกนะครับเด้อครับ เลขที่ออกลืมบอกนะครับเนาะ ครับ เลขลาวพัฒนาออกครับ ก็เอาเลขสี่ตัวมาครับ เอามาแค่สี่ตัวแล้วครับ ก็มี 5048 ครับ 5048 นะครับเด้อครับ 048 เลขสามตัวครับ เลขสามตัวก็มี 048 ก็มี 0 4 8 ลิ้นนี่เป็นเลขสามตัวครับ เลขสองตัวก็มี 50 50 ครับ กับ 48 ล่ะครับ 50 กับ 48 นะครับเนาะ ครับ เลขสามตัวก็ 048 ครับ 048 นะครับเด้อครับ ครับ อันนี้เป็นของปู่ขุนนะครับเด้อครับ ชุดของปู่ขุนครับ วันศุกร์ล่ะครับ ของเพิ่นให้มากะทางช่องก็ได้ลงไปแล้วเนาะครับเนาะ ครับ ก็สำหรับมาเบิ่งการสรุปหลังออกล่ะครับ เลขลาวพัฒนาออกแล้วครับ 5048 5048 ครับ ของเพิ่นก็เข้า 50 แหละครับ แต่ว่าเป็นตัวกลับ 05 ครับ 50 เต็มๆ ครับ เพิ่น เลขวินของเพิ่นก็ 057 678 แล้วครับ สำหรับเลขรูดของปู่รูดไปที่ 9 กับ 6 ล่ะครับ กลมเด่น 6 เนาะครับเนาะ ครับ กลมเด่นไปที่ 6 ครับ จับคู่ครับ 08 50 75 50 นี่เป็นตัวรองนะครับ 8 87 96 97 ครับ 96 ล่ะครับ ตัวเด่นของเพิ่นเนาะครับเนาะ ครับ ก็เข้าเต็มๆ ครับ มาเต็มๆ ของปู่ขุนครับ ถือว่าโอเคครับ เก่งสุดยอดครับ สุดยอด สุดยอดปรมาจารย์ครับ แต่ว่าเลขรูดหลุดครับ ไปเข้าที่เลขจับคู่ครับ แต่ว่าบ่ได้ในกลมเนาะครับเนาะ เป็นตัวรองครับ อันนี้เป็นชุดของปู่ขุนครับ ปู่ขุนพารวยครับ เก่งเนาะครับเนาะ ครับ ครับ ติดตามไว้เด้อครับเด้อครับ สำหรับเอฟซีผู้เข้ามาใหม่ก็ติดตามไว้ครับ ครับ ก็เซียนต่อไปครับ อาจารย์ต่อไปเนาะครับเนาะ ปู่ขุนเข้าครับ ปู่ขุนผ่านครับ ชุดนี้ปู่ขุนผ่านครับ ครับ มาเบิ่งเจ๊ใหญ่นะครับเด้อครับ เจ๊ใหญ่เมืองทองครับ ชุดงวดวันที่ 26 กรกฎาคมล่ะครับ ครับ ของเจ๊ใหญ่รูดไปที่ 8 ครับ กลมเด่น 8 ครับ นี่ครับ นี่ของแท้ครับ ของแท้ นี่เจ๊ใหญ่นี่คือถือว่าของแท้แล้วครับ สามงวดติดครับ สามงวด จันทร์พุธศุกร์เข้าหมดครับ สำหรับเจ๊ใหญ่เข้าทุกงวดครับ กลมเด่น 8 แล้วครับ กลมเด่น 8 เนาะครับเนาะ ของเพิ่นครับ ตัวรองของเพิ่นก็เป็น 9 นะครับ 9 กับ 8 นะครับ เลขเบิ้ลของเพิ่นก็ 88 99 นะครับ จับคู่ 90 98 90 98 91 ครับ สำหรับหลักเก้า กลมเด่นก็ 98 นะครับ จับคู่เลข สำหรับหลักแปด 83 ครับ บ่แม่น 84 ครับ ของเพิ่น 83 80 81 ครับ หลุดแต้มหนึ่งเนาะครับเนาะ ครับ ตัวรองของเพิ่นซ้ำครับ 83 ครับ มาเลขสามตัวนะครับเด้อ เลขสามตัว 840 840 980 009 ครับ ของเพิ่นมางามตัวนี้ครับ สำหรับเจ๊ใหญ่เด้อครับเด้อครับ งาม ก็คือสิมีผู้โชคผู้หมานอยู่ครับ ก็คือว่ามีผู้ร่ำผู้รวยเลยครับ ครับ สำหรับตัวเลขที่ออกเนาะครับเนาะ ครับ เลขที่ออก เลขที่ออกกับ เลขที่ออกของงวดประจำวันที่ 26 ก็มี 5048 ครับ ก็ตัวนี้แหละครับ ตัวออกก็ 048 0 ก็ 048 เลขสามตัวครับ 048 048 นะครับเนาะครับ ก็ 48 แหละครับ 84 48 84 แหละครับ ครับ ตัวนี้ครับ แตกสามตัวครับ สำหรับเจ๊ใหญ่เนาะครับเนาะ ครับ เจ๊ใหญ่เมืองทอง มาสามตัวเลยครับนี่ครับ ตัวเก่งของเพิ่นครับ ถือว่าโอเคเนาะครับเนาะ ครับ แต่ว่าของเพิ่นเป็นตัวกลับ ครับ เป็นตัวกลับเนาะครับเนาะ ครับ สำหรับตัวเลข ครับ ครับ เป็นเลขโต๊ดล่ะครับ เลขโต๊ดของเพิ่น ครับ เข้าเต็มๆ เนาะครับเนาะ เลขสามตัว เลขสองตัวเพิ่นบ่เอาแล้วครับ เพิ่นจับรูดมาให้อยู่ 8 ครับ แต่ว่าเพิ่นบ่ได้จับ 48 เพิ่นจับ 38 ครับ เข้าเต็มๆ เด้อครับเด้อ ครับ สำหรับตัวเลขของเจ๊ใหญ่เมืองทองครับ 840 ล่ะครับ 048 มันกลับกันครับ ก็ถือว่าเข้าตัวโต๊ดเนาะครับเนาะ ครับ ถือว่ามาสามตัว แตกสามตัวแล้วครับนี่ ของเจ๊ใหญ่เนาะครับเนาะ 840 ครับ สำหรับตัวเลขนี่ครับ งามครับ 840 แตกสามตัวครับ 048 หันหัวมาเลย แตกสามตัวเต็มๆ แล้วครับ เอา อันนี้เป็นของเจ๊ใหญ่เด้อครับเด้อ ครับ ชุดของเจ๊ใหญ่ครับ มาเบิ่งครับ เซียนนอนนาครับ เซียนนอนนาเพิ่นแตกบ่ครับ สำหรับตัวเลขของเพิ่น ครับ สำหรับเซียนนอนนาครับ เซียนนอนนาให้หน่อยๆ ปล่อยเลยเพิ่นว่าครับ สำหรับเซียนนอนนาเด้อครับเด้อครับ ตัวเลขเซียนนอนนากะงวดวันที่ 26 ครับ กรกฎาคม รูดไปที่ 1 ครับ 1 กับ 4 ครับ กะเข้า 4 เนาะครับเนาะ เป็นตัวรองของเพิ่น มา 4 สำหรับเลขวินเลขเคียงของเพิ่น ให้ไปจับคู่ครับ 1084 ครับ 1084 สี่ตัวเกือบแตกครับ เข้า 084 ครับ เข้า 084 เรียงกันนะครับ 084 มันเป็นตัวกลับครับ เข้าหมดคู่ตัวครับ สามตัวเนาะครับเนาะ สามตัวเกือบแตก ถ้าเป็น 5 นี่โอเคเลยครับ หนึ่ง สอง สาม เข้าหมดนะครับ อันนี้เป็นชุดสรุปของเซียนนอนนาครับ งวดประจำวันที่ ครับ เลขที่ออก เลขที่ออกกับ 5048 แล้วครับ เอาเขียนให้เบิ่งอีกครับ 5048 ครับ 048 ครับ นี่ครับ 04 084 ครับ ของเพิ่น 084 กลับกันครับ 84 ครับ เอามาเบิ่งเลขจับคู่ของเพิ่น สำหรับเลขจับคู่หกคู่ของเพิ่นก็ 10 14 14 11 ครับ 11 ครับ 1 หลุดครับ หลุด เด่นไปที่ 1 ครับ เลข 4 ครับ 43 48 49 ครับ เข้า 48 ตัวกลมเนาะครับเนาะ ก็ถือว่าโอเคครับ 48 84 ครับ ให้เป็น 84 ครับ แตก เกือบแตกสามตัว สี่ตัวแล้วครับ เกือบแตกเนาะครับเนาะ อันนี้เป็นชุดของเซียนนอนนาล่ะครับ ครับ ครับ ก็เป็นชุดสรุปเด้อครับเด้อครับ เน้นย้ำผู้ใดเข้ามาแล้วก็อย่าลืมกดไลค์กดแชร์ครับ เป็นชุดสรุปตัวเลขลาวพัฒนาครับ สำหรับออกครับ ประมาณ 6 ชั่วโมงแล้วล่ะครับ ออกมาเนาะครับเนาะครับ เอา ตื่นขึ้นมาก็เลยว่า โอ้ เลขงาม ก็เลยมาสรุปให้ FC เบิ่งครับ เอาแนวทางเด้อครับเด้อครับ เป็นแนวทางครับ สำหรับผู้มักผู้ขัดก็ผ่านครับ ทางช่องก็เสนอเพื่อความสนุกสนาน เพื่อความบันเทิงครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ